హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఇవాళ వీడియోలో చిన్న పిల్లల దగ్గర నుంచి పెద్దవాళ్ళ వరకు ప్రతి ఒక్కరూ ఈ వర్షాకాలం చలికాలంలో జలుబు దగ్గుతో బాధపడుతూ ఉంటారు కదా. సో అటువంటి వాటికి చక్కటి తిరుగులేని ఇంటి చిట్కాతో మీ ముందుకు వచ్చేసాను. అదేంటంటే ఇక్కడ చూస్తున్నారు కదా, దీన్ని వాము అంటారు. మనం యాక్చువల్గా వీటిని జంతికలు ఇలాంటి వాటిల్లోకి వాడుతూ ఉంటాము. మనకి దీన్ని కషాయంలోకి కూడా వేసుకొని ఆ వాటర్ని తాగడం వల్ల మనకి జీర్ణం అనేది బాగా అవుతుంది. సో ఇప్పుడు ఈ వాముతో మనము జలుబు దగ్గుకి ఎలా యూస్ చేయాలి అనేది మీకు చెప్తాను. ఈ వాముని అలాగే వెల్లుల్లి పొట్టు ఉంది కదా, వెల్లుల్లి పొట్టు, పసుపు ఈ మూడింటిని కలిపి అగ్గినిప్పుల్లో వేసి ఆ పొగని మనం పీల్చడం వల్ల పెద్దవాళ్ళకి జలుబు దగ్గు అనేది తగ్గుతుంది. అలాగే చిన్నపిల్లలకి మనము ఇంట్లో ఫ్రైడే టైము ట్యూస్డే టైంలో మనము సాంబ్రాణి వేస్తూ ఉంటాం కదా, ధూపము. అలాగా వాళ్ళు పిల్లలు ఉన్న రూమ్లో కొద్దిగా ధూపం వేసామంటే ఆ ధూపం వాళ్ళు పీల్చడం వల్ల వాళ్ళకి కూడా జలుబు దగ్గు అనేది తగ్గుతుంది. ఇంకొక చిట్కా ఏంటి అంటే, ఇలాగా స్టవ్ పైన ఒక గెరిటెలో మనం కొద్దిగా పిల్లలకి సరిపడే అంత కొద్దిగా కొబ్బరి నూనె తీసుకొని స్టవ్ని ఆన్ చేసుకోవాలి. స్టవ్ ఆన్ చేసుకున్న తర్వాత ఈ చలికాలంకి దానికి కొద్దిగా కొబ్బరి నూనె గట్టిగా ఉంటుంది కదా, సో ఆ కొబ్బరి నూనె మెల్ట్ అయ్యేంత వరకు వెయిట్ చేయాలన్నమాట. ఇలాగ కొబ్బరి నూనె మెల్ట్ అయిన తర్వాత ఇందులో మనము ఈ వాము ఉంది కదా, వాము ఒక పావు టీ స్పూను, అలాగే ఇందులో కట్ చేసి పెట్టుకున్న 2 వెల్లుల్లి ముక్కల్ని వేసుకొని వేడి చేసుకోవాలి. సో ఇప్పుడు వేడయింది కదా ఈ నూనె, ఇదే సరిపోతుంది. సో ఇక్కడ చూసారు కదా, ఇలాగ పొగ వస్తుంది చూడండి. ఇలాగ పొగ వస్తున్నప్పుడు పిల్లలకి మనం దీన్ని ఆవిరి పట్టించాలి. ఇందులో కొద్దిగా చిటికెడు పసుపు కూడా యాడ్ చేసుకొని మనం పిల్లలకి ఆవిరి అనేది పట్టించవచ్చు. ఇలాగ ఈ పొగని ఆవిరి పట్టించిన తర్వాత ఈ ఆయిల్ని వేస్ట్గా పడేయకుండా ఈ ఆయిల్తో మనం చిన్నపిల్లలకి పాదాలకి, అలాగే అరచేతులకి, ఫేస్ పైన, చెస్ట్ పైన మొత్తం అంతా బాగా ఈ ఆయిల్ని రాసి కొద్దిగా మసాజ్ చేసినట్టు బాగా రుద్దాము అంటే వాళ్ళకి పిల్లలకి జలుబు దగ్గు అనేది తగ్గుతుంది. ముఖ్యంగా చెస్ట్ పైన మనం రాయాలన్నమాట ఈ ఆయిల్. ఎందుకు అంటే జలుబు ఒక 2 days తర్వాత మనకి అది గల్లలాగా ఏర్పడి కఫం అనేది స్టార్ట్ అవుతుంది చిన్నపిల్లలకి. కాబట్టి అక్కడ చెస్ట్ పైన రాయడం వల్ల వాళ్ళకి త్వరగా జలుబు దగ్గు అనేది తగ్గుతుంది. సో చూసారు కదండి, నా వీడియో కనుక మీకు నచ్చినట్టయితే తప్పకుండా లైక్ చేసి మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి కూడా ఈ వీడియో లింక్ని షేర్ చేయండి. అలాగే ఇటువంటి మరిన్ని చిట్కాల కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోవడం అస్సలు మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్ మై వీడియో.